자, 출발하겠습니다. 출발! 출발! 아, 여러분 따라오면 안 되지. 30초 출발하라고. 3분 30초, 3분 30초 출발. 3분 30초. 여러분 그런 거 얘기해주세요. 그런 거 얘기해주세요. 잘 모르시는 분들도 있으니까. 어서오세요. 어서오세요. 자, 오케이. 3분 30초 아니고 30분 30초입니다. 30분 30초. 30분 30초. 자, 일단 저는 개인적으로 그냥 기본 습 슈퍼카라서 일단 빨라요. 일단 빨라. 자, 오늘은 어디까지 한번 가볼지. 아, 약간 무서워. 왜냐면은 약간 이게 밤이야 지금. 밤이라서 더 무서운 느낌이 좀 있는 것 같아. 일단 저는 현재 2라운드까지는 점프밖에 못 쓰고요. 3라운드 때는 부스터 2번도 사용 가능하고, 그리고 4라운드는 부스터 무제한입니다. 여러분들도 부스터 무제한이고 4라운드 때는. 자, 일단 좀 많이 달려보도록 할게요. 일단 멀리 가는 게 굉장히 중요한 것 같아요. 여러분들을 놀려주기 위해서는. 자, 여러분들 이제 출발했는지는 이따 가서 좀 볼게요. 지금 봤다가 왠지 내가 그냥 죽을 것 같아가지고. 자, 여기서 꺾어주고. 아이고! 근데 그리고 많은 분들이 제 시참을 자주 오시는 분들 같은 경우에는 좀 뭐지? 저기 아유 제 시참 자주 하시면 이제 좀 능숙해진 거지. 약간 좀 짬바가 생겼어. 그래가지고 이제 나도 그냥 되게 열심히 했는데도 잡히는 경우가 너무 많아. 오늘 좀 새로 오신 분들도 계시고 한데 좀 무섭긴 합니다. 따사이야야 피해주고. 이거 최대한 차량 체력 아껴야 돼. 야, 스포츠카는 지금 안됩니다 여러분들. 스포츠카 안됩니다. 본인 차량에 Z 눌러서 한번 확인해보세요. 자, 한번 여러분들 한번 위치 한번 보도록 할게요. 자, 지금 일자로 오는 게 보이죠? 그러면 나는 요렇게 해서 빠져나가 봐야겠다. 오케이, 좋아. 오케이. 여러분들 일자로 오기 때문에, 자, 요쪽으로 가볼게요. 요쪽으로 온 사람 없기 때문에. 자, 여러분 35분에 여러분들 2라운드 시작됩니다. 그때는 모든 시민 차량 다 가능합니다. 개인 차량은 금지입니다. 현재 라운드도 개인 차량은 금지입니다, 여러분. 개인 차량 타신 분들은 자수해서 여러분들 시민 차량이 지금이라도 타시면 되겠습니다. 아, 여기 마을 좋지. 여기 마을이 되게 살기 좋아요. 여기 호수도 있고. 약간 일산, 여기 일산이야. 호수공원 있어. 자, 요쯤 가서 이제 한번 확인해볼까? 요쯤 와서. 자, 일단 여러분들 얼마나 오고 있을지. 와, 뭐야! 야, 뭐 벌써 오신 분이 있어! 잠깐만. 잠깐만. 뭐야! 왜 이렇게 빨라? 야, 앞에 뭐야! 야, 피해주고! 야, 씨, 깜짝아! 야, 이거 뭐야, 이정현님! 야, 깜짝아, 피해주고! 그래, 잘 피했어. 일단 잘 피했어. 자, 여기서 우회전을 싹 해줘요. 좋아요. 아주 좋아요. 이렇게 좌회전 해주고, 스무스하고! 오케이. 자. 뭐야, 왼쪽에 누가 있었네, 방금? 여러분들이 지금 내 뒤만 따라오고 있어. 약간 여러분들 이제 뒤만 따라오면 뭔지 알죠? 뒤만 따라오면 안 된단 말이야. 이게 원래 이렇게 인원 많을 때는 양동작전으로 가져야 되는데, 이게 뭐야, 너 죽고 싶냐? 양동작전으로 가져야 되는데, 여러분들 그래도 35분이 되실 경우에는 저를 거의 다 따라잡으셨더라도 무조건 차량 교체하셔야 됩니다. 현재 시간 34분입니다. 저를 거의 다 따라잡으셨더라도 35분에는 무조건 차량 교체해주셔야 됩니다. 35분이 되면은 저도 체크 못할 수도 있기 때문에 탐하시는 분들이 얘기해주세요, 서로. 채팅으로라도. 오케이! 아유, 뭐야, 왜이래! 아, 차가 개똥이 됐는데? 야, 잠깐만. 아직 34분이에요. 좋아요. 뭐야, 여기 누가 있어. 여기 어떻게 알고 왔어, 여기. 내가 여기 올 줄 어떻게 알았어. 자, 아직 원래 1라운드는 여러분 약간 탐색전. 35분입니다. 여러분 2라운드 차량으로 교체해 주시면 되겠습니다. 2라운드 차량은
여러분들 아무 시민 차량 다 가능합니다. 대신 1라운드 때 탔던 건 금지고요. 1라운드 때 탔던 건 금지입니다, 여러분들. 아무 시민 차량 다 가능합니다. 여러분들 차량 교체해 주시기 바랍니다. 차량 교체해 주세요. 으이자. 이게 기본 스포츠카 슈퍼카기 때문에 그냥 W만 눌러도 세요. 아, 빨라요 이게. 이게 점프나 부스터를 굳이 안 써도 돼 아직은. 뭐야, 거의 다 따로 왔는데? 살짝 브레이크. 요 정도다. 와, 가자. 야, 버스 뭐야? 버스 뭐야? 잠깐만. 경찰차 있다. 잠깐만. 어떡하지? 나 어디로 가지? 생각 안 해놨는데? 잠깐만. 이렇게 가서 일단 이렇게 가서 여기서 이렇게 가. 오케이, 좋아요. 지금 내가 생각하는 대로 가고 있어. 내가 계획한 대로 가고 있어. 계획대로 되고 있어. 오케이, 계획대로 되고 있어. 넘어지면 안 돼. 오케이 해서 오케이 잘 따라오고 있지? 오케이. 잠깐만요. 뭐야. 감사합니다. 우후. 뭐야 이거? 뭐야, 여기 어떻게 왔어? 내가 여기 내려올 줄 어떻게 알았어? 뭐야? 자, 일단 없어요. 일단 여기 없어. 좋아요. 이번 라운드 끝날 때쯤에 체력 회복한다 마인드로 가고. 일로 가자. 오케이. 고속도로 한번 타자. 이거 내부 순환도로 한번 타자. 오케이. 자, 그럼 37분 시민 차량만 가능한 시간입니다, 여러분. 현재 좋아요. 여기 고속도로가 이렇게 많이 모여있는 곳을 굉장히 좋아해요. 굉장히 좋아합니다. 사이 피해주고. 자, 여기서 개가 여기서 이렇게 꺾어줘요. 이렇게 꺾어주고. 자, 일단 지켜봅시다. 지도를 한번 볼까요? 자, 많은 분들이 이렇게 오고 있긴 한데 아직까지 뭐 이렇게 나에게 치명적으로 다가오시는 분은 없긴 하네요. 오삼님이 왔네. 그럼 여기서 점프해줘야지. 뭐야. 오케이. 지붕에서는 오래 있으면 안 돼. 비매너야. 뭐야. 여기 대기하고 있어? 뒤로 내려가야지. 잠깐만. 잠깐만요. 여러분, 잠깐만요. 여기 어디야? 모르겠다. 이씨. 나도. 뭐야 이거 어떻게 했어? 어켄누. 잠깐만요. 자. 아무도 만나면 안 돼. 안 된다 마인드. 야, 이정우님. 야, 뭐야 이거? 트럭 누구야? 코드님이었네? 경찰 아저씨, 살려주세요. 저를 잡으려고 해요. 피해주고. 좋아요. 여기서 여기로 가지고. 좋아요. 다시 도심으로. 자, 여러분 현재 시간 39분입니다. 여러분 40분이 되면은 여러분들 개인 차량 대신 특정 키를 눌러서 부스터, 공격, 점프를 하는 개인 차량은 안됩니다. 여러분들 개인 차량으로 교체를 할 시간이 40분입니다. 자, 2라운드 회복 한번 쓰겠습니다. 2라운드 회복. 오케이, 2라운드 회복. 좋아요. 자, 3라운드를 대비하기 위해서는 지금 회복을 하는 게 굉장히 중요합니다. 자, 그리고 저는 여기 안에서 너무 오랜 시간 있는 게 아니고 바로 나갑니다. 바로. 여기 버티고 있으면 무슨 재미야, 그죠? 자, 갑니다. 자, 지금 버티고 계신 분이 벌써 있었네요. 뭐야? 개인 차량을 탈 시간인가요? 아니, 미리 준비하시는 건가? 오케이. 아직. APC 공격은 안 됩니다. 공격은 안 돼요. 공격은 안 됩니다. 자, 40분입니다. 40분입니다, 여러분들.
40분에 개인 차량 교체하시기 바랍니다. 개인 차량으로 교체하세요. 자, 3라운드입니다. 3라운드. 자, 한번 공항에서 놀아볼까? 여러분들. 공항에서 한번. 자, 그리고 3라운드는 저는 부스터 2번이 사용 가능합니다. 부스터 2번이 사용 가능합니다. APC 혼자서 못 사요? 그래요? 잘 몰라. 그냥 공격되면 웬만하면 쓰면 안 된다 생각하세요. 공격되면은. 아, 여러분들이 오는 거 한번 기다려 보도록 할게요. 좋아요. 이거 부시고, 오케이. 철조망도 부실 거만 부셔놔야 돼. 그죠? 괜히 다 부셔놨다가 내가 괜히 그게 패배 요인이 될 수가 있단 말이야. 요거 부서지나 안 부서지나 모르겠네? 이거 안 부서지나 보다. 오케이, 좋아. 네, 이번 라운드도 5분이고요. 마지막 라운드는 45분부터 55분까지입니다. 자, 화령님, LC님, 나! 와, 사이 점프를 해서 여기 넘어와주고. 아, 뭐 부스가 들어올 수 있네? 아, 잠깐만요. 잠깐만. 와, 사이, 야! 탱크 안 됩니다. 특정 키를 눌러서 공격하는 거니까 탱크 APC 안 됩니다. 3라운드 때 탱크 APC 안 됩니다. 자, 여러분, 여기 못 넘어오죠? 안녕하세요, 정훈님. 안녕하세요. 반갑습니다. 여러분, 여기 못 오죠? 뭐야? 잠깐만. 우리 제로님 우리 친하잖아요. 잠깐만요. 알라봐요. 덤프 들어가면 됩니다. 우후. 자, 다시 한번 달려볼까요? 제로님 잠깐만요. 화령님 잠깐만요. 왜 이래요? 이러지 마세요. 잠깐. 잠깐만요. 아니, 거기서 내가 점프해서 부스터 쓸라는데 아니, 거기서 점프하는데 옆에서 쳐가지고 이게 점프 각이 이상하게 나왔어요. 진짜 재미 많이 못 본 것 같아.